장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 드라이버 세트, 필수. 필립스 드라이버. 정전기 방지 손목 밴드. 클리닝 브러쉬. 서멀 페이스트. 필요시. 샵사인 1단계. 전원 끄기 및 배터리 분리. HP Omen 15의 전원을 끄고 전원 어댑터를 분리합니다. 배터리를 분리하기 위해 뒷면의 나사를 풀고 배터리를 조심스럽게 제거합니다. 샵사인 2단계. 후면 패널 제거. 후면 패널을 고정하는 나사를 모두 분리한 후 패널을 부드럽게 들어올려 분리합니다. 이 과정에서 정전기 방지 손목 밴드를 착용하여 정전기를 방지하세요. 샵사인 3단계. 펜 위치 확인. 펜이 위치한 부분을 확인합니다. 펜은 CPU와 GPU 근처에 위치해 있으며 쉽게 접근할 수 있습니다. 샵사인 4단계. 기존 펜 분리. 펜을 고정하는 나사를 제거하고 전원 케이블을 조심스럽게 분리합니다. 펜을 드러내어 기존 펜을 제거합니다. 이때 내부 청소를 위해 클리닝 브러쉬를 사용하여 먼지를 제거합니다. 샵사인 5단계. 새 펜 장착. 새 펜을 준비하여 CPU와 GPU 근처의 고정 위치에 맞춰 장착합니다. 전원 케이블을 다시 연결하고 나사를 조여서 펜이 단단히 고정되도록 합니다. 샵사인 6단계. 서멀 페이스트 도포. 선택사항. CPU와 GPU에 서멀 페이스트를 도포할 필요가 있다면 적절한 양을 사용하여 균일하게 펴 발라줍니다. 이 과정은 과열을 방지하는 데 중요합니다. 샵사인 7단계. 후면 패널 복원. 후면 패널을 다시 장착하고 나사를 모두 조입니다. 이 과정에서 배터리도 다시 장착합니다. 샵사인 8단계. 테스트. 전원 버튼을 눌러 HP Omen 15를 켭니다. 새 펜이 정상적으로 작동하는지 확인합니다. 펜 소음이 줄어들고 발열이 감소하는 것을 확인할 수 있습니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단을 통해 문제를 정확히 파악할 수 있습니다. 전화 없음, 이동 없음으로 간편하게 서비스를 이용하세요. 수리 전 견적을 요청하시면 더욱 쉽게 계획을 세울 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.